เอาน้ำมาอาบหมด น้ำทะเลมันก็บ่สะอาด ใจบ่สะอาดดอก ไปตั๋วเขามา ไปดื่มเสพเครื่องดองของเมามา สิใช้ผงซักฟอกอันใด สบู่อันใดล้างออก มันก็บ่สะอาด แต่คันสมาทานศีลปั๊บ ปาณาติปาตา ทินนา กาเม มุสา สุราปั๊บ พระสงฆ์เพิ่นสรุปศีลให้ปั๊บ สำบายใจ ล้างความหม่นหมอง ความเศร้าหมองในใจนั่นออกมา นั่นเป็นผู้บริสุทธิ์ นี่เด้ มันสิเกิดผละอานิสงส์หลายๆ มันแล้วแต่ฐานะสิเกิดบุญจั่งใดนี่ หนึ่ง ผู้ให้บริสุทธิ์ สอง วัตถุที่มาทำบุญก็บริสุทธิ์ สาม ผู้รับก็บริสุทธิ์ ผ้ากฐินมาทอดกฐินนี่ มันสิบริสุทธิ์บ่ เป็นกฐินเน่ากฐินบูดกฐินเศร้าหมองบ่ ผ้านั่นบ่ได้ลักไผมา บ่ได้ยืมไผมา เป็นของที่เกิดด้วยหยาดเหงื่อแรงงานด้วยความบริสุทธิ์ ผ้า